హాయ్ ఫ్రెండ్స్, టెక్ టు టెక్ తెలుగు యూట్యూబ్ ఛానల్కు స్వాగతం అండి. ఈరోజు వీడియోలో VGA to RCA కేబుల్ అయితే అన్బాక్సింగ్ అలాగే రివ్యూ అయితే చూద్దామండి. మనకు ప్యాకింగ్ అయితే ఈ విధంగా ఉంటుంది. కవర్ని ఓపెన్ చేసి చూద్దామండి. మనకు కేబుల్ ఈ విధంగా కనిపిస్తూ ఉంటుంది. మన కేబుల్ యొక్క ట్యాగ్స్ని రిమూవ్ చేసి చూద్దాం. దీని లెంత్ వచ్చేసి మనకు 1.5 మీటర్స్ అయితే ఉంటుందండి. అలాగే మనకు ఒక సైడ్ వచ్చేసి 3 జాగ్ పిన్స్ RCAకి సంబంధించిన జాగ్స్ ఉంటాయి. దీంట్లో మనకు రెడ్ కలర్ ఒకటి, ఎల్లో కలర్ ఒకటి, వైట్ కలర్ ఒకటి, ఈ కలర్స్ మనకు కోడింగ్ అండి. దీంట్లో వచ్చేసి మనకు ఎల్లో కలర్ అనేది వీడియోకి సింబల్ అండి. అలాగే రెడ్ కలర్ అనేది ఆడియో యొక్క రైట్ సైడ్ అండి. వైట్ కలరు ఆడియో యొక్క లెఫ్ట్ సైడు. అలాగే మనకు ఇంకొక సైడ్ వచ్చేసి VGA ఉంటుంది. మనం ఈ VGAని యూజ్ చేసి మనం మీ దగ్గర ఉన్న ప్రాజెక్టర్స్ కానీ లేదా కంప్యూటర్ CPU కానీ దాన్ని కనెక్ట్ చేసి ఇటు సైడ్ ఉన్న ఈ 3 కేబుల్స్ని మనం మీ ఓల్డ్ టీవీకి సంబంధించిన ఏవి ఇన్పుట్స్ జాగ్స్ ఉంటాయి ఆ జాగ్స్ కనెక్ట్ చేయడం ద్వారా మీరు మానిటర్ లేకుండా కంప్యూటర్ని అయితే డిస్ప్లే అయితే మీ టీవీలో అయితే డిస్ప్లే చేయవచ్చు. దానికోసం మనకు ఈ డివైస్ అయితే యూజ్ అవుతుంది. అలాగే దీనికి మీ దగ్గర ఏమైనా ప్రాజెక్టుకు సంబంధించిన ఏమైనా డివైస్ ఉంటే దానికి కూడా మనం ఇన్పుట్ అయితే ఇవ్వాల్సి ఉంటుంది. అవుట్పుట్ వచ్చేసి మనకు RCA ద్వారా వస్తుందండి. ఇది మాత్రం మీరు గమనించుకోండి. VGAకి ఇన్పుట్ సప్లై అయితే ఇవ్వాల్సి ఉంటుంది. VGA ద్వారా ఇన్పుట్ వెళ్ళి మనకు అవుట్పుట్ వచ్చేసి RCA ద్వారా వస్తుంది. మీకు ఈ కేబుల్ వచ్చేసి మీకు ప్రైస్ 150 రూపీస్ అయితే ఉంది. మీకు అమెజాన్లోనే అలాగే ఫ్లిప్కార్ట్లో కూడా అవైలబుల్గా ఉంది. ఒకవేళ మీకు కావాలనుకుంటే కింద డిస్క్రిప్షన్లో దీని యొక్క లింక్స్ ప్రొవైడ్ చేస్తాను. కొనుగోలు అయితే చేయండి. ఓకే ఫ్రెండ్స్, నెక్స్ట్ వీడియోలో దీన్ని ఏ విధంగా కనెక్ట్ చేయాలో చూపిస్తాను. థ్యాంక్ యూ ఫ్రెండ్స్, బాయ్.